హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఫరిదా లేడీస్ ఫ్యాషన్ బుటిక్. ఈరోజు ఒక కొత్త ప్రింట్ తోటి మీ ముందుకు వచ్చానండి. యానిమల్ ప్రింట్ జార్జెట్ ఫ్యాబ్రిక్ తోటి శారీ అయితే డిజైన్ చేశాను. మొత్తం ఆల్ ఓవర్ లుక్ అయితే చూడండి, డిఫరెంట్ డిఫరెంట్ ప్రింట్స్ అన్నట్టు, ఒక్కటే ప్రింట్ కాదు. జీబ్రా, చీతా ఇలా మిక్స్ అయ్యి వచ్చేసాయండి. చాలా అంటే చాలా బాగుంది లుక్ వైజ్ అయితే. టోటల్ శారీ లుక్ అయితే అద్దరిపోతుందండి. మొత్తం చూడండి, ప్రింట్ అయితే మొత్తం డిఫరెంట్ డిఫరెంట్ వస్తుంది. బ్లౌజ్ అయితే నేను బ్లాక్ జార్జెట్లో ఎంబ్రాయిడరీ వర్క్, సెల్ఫ్ వర్క్ వస్తుంది. సెల్ఫ్ సీక్వెన్స్ వర్క్ డిజైన్ చేశాను. హ్యాండ్స్ వచ్చేసి పఫ్ హ్యాండ్స్ 1 ఇంచ్ పట్టి పెట్టాను. ప్రిన్సెస్ కట్ డిజైన్ చేశాను. నెక్ వచ్చేసి స్టార్ నెక్, బ్యాక్ వీ నెక్ డిజైన్ చేశాను. చాలా అంటే చాలా అవుట్ఫిట్ మొత్తం చాలా బాగుంటుందండి. ఇట్లా పార్క్స్లకి, ఇట్లా జూ వెళ్ళినప్పుడు అలా వేసుకున్నప్పుడు అందరు లుక్స్ మీ వైపే ఉంటాయి. అంత బాగుంటుంది. చూడండి, చాలా నీట్ అండ్ కామ్ లుక్ అండి. అంతే ఫ్రెండ్స్, ఈరోజైతే నా వీడియో మీకు నచ్చినట్లయితే లైక్ అండ్ షేర్, సబ్స్క్రైబ్. బాయ్.